వెల్కమ్ టు లో అండ్ నో ఆయిల్ కుకింగ్. ఈ వీడియోలో చిన్నపిల్లల్లో వచ్చే దగ్గు, జలుబు, కఫం తగ్గించుకోవడానికి ఒక మంచి హోమ్ రెమెడీని చూపిస్తున్నాను. అది ఏ విధంగా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. దీనికోసం ముందుగా ఒక 10 నుంచి 12 వరకు ఫ్రెష్గా ఉండే తులసి ఆకులను తీసుకుని శుభ్రంగా కడుక్కోవాలి. ఇప్పుడు ఈ ఆకులను వేరొక గిన్నెలోకి ట్రాన్స్ఫర్ చేసుకుని ఒక 100 ml వాటర్ని పోసుకోండి. ఇప్పుడు ఈ నీళ్ళను స్టవ్ పైన పెట్టుకుని లో ఫ్లేమ్లో ఉంచి ఈ వాటర్ మనకు కలర్ చేంజ్ అయ్యే వరకు కూడా మరిగించుకోవాలి. వాటరు ఈ విధంగా లైట్ గ్రీన్ కలర్లోకి వస్తుంది. ఇలాంటప్పుడు స్టవ్ ఆఫ్ చేసుకుని ఈ వాటర్ని వడకట్టుకున్నట్లయితే తులసి కషాయం రెడీ అవుతుంది. ఈ కషాయాన్ని దగ్గు, జలుబు, కఫంతో బాధపడుతున్న చిన్నపిల్లలకి ఇవ్వచ్చు. 1 సంవత్సరం దాటిన పిల్లలకైతే 1.5 టేబుల్ స్పూన్ వరకు ఈ కషాయాన్ని ఉదయాన్నే పరగడుపును పట్టించండి. అదే 2 సంవత్సరాలు దాటిన పిల్లలకైతే ఒక 3 టేబుల్ స్పూన్ల వరకు కూడా ఇవ్వచ్చు. 1 సంవత్సరం దాటిన పిల్లల దగ్గర నుంచి ఏ వయసు వారైనా ఈ కషాయాన్ని తీసుకోవచ్చు, కానీ తగిన మోతాదులో తీసుకోవాలి. అలాగే జలుబు, దగ్గు స్టార్ట్ అయిన వెంటనే ఉదయాన్నే పరగడుపున ఈ కషాయాన్ని తీసుకోవడానికి ట్రై చేయండి. వెంటనే వాటి నుంచి ఉపశమనం పొందుతారు. రెండో టిప్ ఏంటంటే వాటర్ని బాగా మరిగించి గోరువెచ్చగా అయ్యాక ఫ్లాస్కులకు ట్రాన్స్ఫర్ చేసుకుని ఈ వాటర్ని పిల్లలకు తాగిస్తూ ఉండాలి. చల్లని నీళ్ళు అసలు ఇవ్వద్దు. ఈ విధంగా గోరువెచ్చగా ఉండే వాటర్ ఇవ్వడం వలన దగ్గు, జలుబు తగ్గుతుంది. మరెన్నో ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్, పిల్లలకు సంబంధించిన హెల్దీ రెసిపీస్, కిచెన్ టిప్స్, వెయిట్ లాస్ రెసిపీస్ ఛానల్లో చాలా ఉన్నాయి. ఇప్పటివరకు ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. మరెన్నో మంచి వీడియోస్ మీరు మిస్ కాకుండా ఉంటారు. అలాగే మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.